Hapango tongwi power use khlaiwi hapangni joto sep sap naharmani yagulo bo hapangni against o strike khlainai. Abo ba kwthalaijak strike se bwle, abo bai jwngjalo kwchakha kwrwi bosongni tongkosong lukurok. Sangrong salni strike no twi abo haino phirokmung rwkha MLA Sudip Roy Barman. Tiprasa Civil Society bai kobokjak damni 14 jorani Tripura bondo kitingwi Sangrong salo haste gwnangwi nukjakha kotor sampli kwlaimani. Rajakhor Agulini North Gate bwskango kasujakha lahar. Birgudas tei Mungia kami amchaio kasujakha rel malkhung. Tiprasa Civil Society ni mung bai hapang tei naimwthang bedekni twi dulmung baino Sangrong salni bondo samung charwkha Tipra Motha. Sangrong salni strike no twiwi phirokmung rwnani thangwi MLA Sudip Roy Barman sakha, hapango tongtwtwi power use khwlaiwi hapangni joto sep sap naharmani yagulo bo hapangni against o strike khlainai. Abo ba kwthalaijak strike se bwla. Abo bai jwngjalo kwchajak kwrwi bosongni tongkosong lukurok hwnwi. পুরো পার্টি কিন্তু সিভিল সোসাইটির নামে তিপ্রা মথার কিছু নেতৃত্ব, একটা অংশ এই বন্ধের ডাক দিয়েছে। এটা হচ্ছে নির্বাচনকে কেন্দ্র করে, এডিসি এবং ভিলেজ কমিটি নির্বাচনকে কেন্দ্র করে ইন্ডিজিনিয়াস পিপল অর্থাৎ আদিবাসী লোকদের আবার নতুন ভাগ করে বোকা বানানোর একটা উপক্রম। ধোকা দিচ্ছে কে? Central government, BJP party. মার্চের 2 তারিখ 2023 সালে একটা so called agreement এখানে স্বাক্ষরিত হয়েছিল, ট্রাইপার্টি এগ্রিমেন্ট। প্রায় 2 বছর অতিক্রম হতে যাচ্ছে, এখন অবধি সেই এগ্রিমেন্টের কিছু হলো না। তো এখানে স্ট্রাইক ডেকে তুমি কি করো, কি বোঝানোর চেষ্টা হচ্ছে? মানে স্ট্রাইক ডেকে আমি তো বলবো, প্রেজেন্ট বিজেপি, যার নেতৃত্বে এখানে গভর্নমেন্ট, তাকে কালিমা লিপ্ত করার চেষ্টা হচ্ছে। অমিত শাহর মুখ রক্ষা করার একটা অ্যাটেম্প্ট। এই যে ডিলে ডিলিং, এটা কে করছে? Union home minister. এই স্ট্রাইকটা কার এগেনস্টে? তোমরা আবার একই সরকারে থাকবে, ক্ষমতা ভোগ করবে, সমস্ত সুযোগ সুবিধা নেবে, আবার সরকারের বিরুদ্ধে স্ট্রাইক ডাকবে। এটা তো দ্বিচারিতা, এটা মিলিজুলি স্ট্রাইক। বিজেপি মথা এটা মিলিজুলি স্ট্রাইক। ক্ষতিগ্রস্ত সাধারণ আম জনতা, গরিব অংশের মানুষ, খেটে খাওয়া মানুষ, শ্রমিক অংশের মানুষ আজকে সমস্ত দিক দিয়ে ক্ষতিগ্রস্ত। বন্ধটা এ সরকারের বিরুদ্ধে বন্ধ। এই ট্রাইপার্টি এগ্রিমেন্টে মিটিগেট কে করবে, বাস্তবে কে করবে? Central government, union home minister. তো এই বন্ধটা ডাকা মানেটা কি? আমার এখানের মুখিয়াকে আমি লেট ডাউন করছি। আসল যিনি union home minister, তার বিরুদ্ধে তো আমরা দিল্লিতে প্রদর্শন করছি না, পার্লামেন্ট উত্থাপন করছি না। বিজেপির তো একজন, এখানে তো কৃতি সিং দেববর্মা, উনি তো একজন MP, member of parliament. কোথায়? পার্লামেন্টে তো এই যে ডিমান্ডগুলো নিয়ে কথা বলতে শুনিনি। পার্লামেন্টে চুপ থাকবে, দিল্লিতে কোনো প্রেশার পলিটিক্স করবে না, সরকারকে শুধু ধমকি দিয়ে যাবে, উইথড্র করে নেবে, উইথড্র করে নেব। তো এ তো চলতে দেওয়া যায় না, না? কাজে আমার যে মনে হচ্ছে, একজন এই মুখিয়াকে, সরকারের মুখিয়াকে লেট ডাউন করার জন্য, অমিত শাহর ফেস সেভ করার জন্য এই বন্ধ। Phiyaba Tiprasa Accord no twi Lok Sabha o mungsa kok saliya bwla Tipra Mothani MP Kirti Singh hwnwi bo kok silsamung tisaka Congress ni MLA Sudip Roy Barman. মানে এটার মিনিং কিতা? আরে, কি মিনিং? আরে, এত জিনিস দেখা যাচ্ছে না। হ্যাঁ? কি ইমার্জেন্সি? ইমার্জেন্সি কাগজটা দেখো, কি ইমার্জেন্সি? কাগজ দেখাইতে হবে ইমার্জেন্সি হলে। কাগজ থাকে। অবশ্যই। না, না, ঠিক আছে, এটা সবার, আমরা তো, আমরা মনে করি আমরা ঘুরান, এখন ঘুরান। Bureau Report, Chini Khorang.